วันนี้เจ้าหลานเพิ่นสิเอาหินแตกหินหยานี่ไปเฮ็ดหินลับแต่พี่น้องนี่ หินแตกหินหยาบหินหยาได้นี่ เดี๋ยวให้เราถ่ายก่อน มันเสียงมัน หินตาบหินหยาได้นี่พี่น้องนี่ เจ้าหลานสิเก็บหินนี่ไปเฮ็ดหินลับลองเบิ่งพุ่นว่า มาพ้อหินแตก หินแตกในถ้ำได้นี่ นี่ในถ้ำบริเวณภูเขาบ้านม่วงคำ ตำบลนาตาลได้ มีหินแตกหินหยาได้ เพิ่นแตกธรรมดาเพิ่นได้นี่ ไผบ่ได้สกัดจั่งได้มาพ้อ มาพ้ออยู่ในถ้ำนี่แหละนี่ ในถ้ำแถวๆ วัดถ้ำผาเพิ่งบ้านม่วงคำ ถือว่าถ้ำผาเพิ่งหมดแล้วแถวๆ นี้พี่น้องนี่ นี่คือบรรยากาศในถ้ำ ในถ้ำได้ ถ้ำหินแตกพี่น้องนี่ ทางเทิงของวัดถ้ำผาเพิ่งทางเทิงได้นี่ ผู้ข้าก็เลยมาพาลูกหลานมาเที่ยว ว่าง่ายๆ มื้อนี้ก็เลยมาพ้อ มาพ้อหินแตก หินแตกนี่ เจ้าหลานว่าสิไปลับพระลองเบิ่งพุ่นเนาะ นี่มันสิคักหรือบ่คัก นี่เสียงยามเสียงยะเพิ่นได้นี่ เอาหินแตก หินแตก นี่หินภูเขา มันม่วงคำแหละนี่ ผู้ข้าสิบ่ไหว หนัก ขี้คร้านเอามือเอาง่ายนี่ เจ้าหลานสิไปลับลองเบิ่งพุ่นเนาะ ให้ลับมีดลับพร้าลองเบิ่ง หินก็แตกหยาเองเด้ นี่เพิ่นหยาเพิ่นแตกเองเด้ นี่ หินแตกหินหยาอยู่บริเวณถ้ำวัดถ้ำผาเพิ่งบ้านม่วงคำ มื้อนี้บรรยากาศภายในถ้ำเย็นเด้ เข้ามานี่เย็นพี่น้อง บ่ได้หนาวเด้ เข้ามาถ้ำใหญ่นี่ แล้วก็มีฮังแตนเนี่ยพุ้น ฮังแตน ฮังแตนนี่ อันนี้ฮังแตนเด้ นี่ฮังแตนนี่ สองฮัง สองฮัง พี้ก็ฮังหนึ่งในฮังแตนนี่ นี่ก็ฮังแตนฮังหนึ่งเด้อ นี่ อยู่ในถ้ำมีฮังแตนในพี่น้อง ยังมีแม่มัน มันฮ้างแล้ว นี่ก็คือเป็นภาพบรรยากาศในถ้ำวัดผาเพิ่ง แต่หม่องนี้ก็เป็นยาคูยาซาเพิ่นย่างเดินจงกรมเด้อนี่ สงสัยเพิ่นจะมาเดินจงกรม ยุบหนอพองหนออยู่นี่แหละ เบิ่งนี่ เขาเจ้าขุดไว้นานแล้ว เบิ่งแล้วนี่ นี่คือเป็นภาพบรรยากาศในถ้ำภูบ้านม่วงคำหรือวัดผาเพิ่งแล้วพี่น้อง อันนี้ บรรยากาศในถ้ำนี่กว้างพอสมควรอยู่ได้ ถ้ำนี่ได้นี่ กว้างได้ นี่ กว้างพอสมควรได้ เจ้าหลานก็พิจารณานำหิน พระเจ้าหินเมือลับมีดลับพร้าพี่น้อง ผู้ข้าเสือบ่ถือได้ หนัก หนักเนาะ บ่ถือได้ สวยงามมากเลยนะครับ เจ้าหลานกำลังพิจารณาเรื่องหิน หิน หิน